লিন কিটা আল্টিমেট কি মজা লিন মাক মই এবাৰ একদম লাহে লাহে যাব লাগিব লিন চিন নলওঁ একদম ভয় লাগি গ'ল কিবা কি পৰিব লাগিব আজ কি খবৰ মোৰ নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ। তো গাইজ আজি ৰাতিপুৱা ৰাতিপুৱা ষ্টাৰ্ট কৰিলোঁ ভিডিঅ'টো, সবকে গুড মৰ্ণিং। তো গাইজ আজি আমি যাব ওলাইছোঁ লং ডিং, তো দুলীয়াজনৰ ল'ৰাকেইটামান লগত যাম লং ডিং। তো এতিয়া অলপ এই আমাৰ ইয়াৰপৰা বেছি দূৰ নহয়, অলপ 9টামানত যাম। তো ইয়াৰপৰা 130 হ'ব কিলোমিটাৰ, 130 কিলোমিটাৰমান। তো 9টামানত যাম। তো এইফালে বাইকখন এইফালে পলিষ্টাৰ কৰিছোঁ, চেণ্ডাল লেতেৰা হৈছে ক্লিনটো কৰিলোঁ, চেণ্ড ক্লিন কৰিব বস্তু ওলাই থৈছোঁ। তো ক্লিন চ্লিন কৰিলোঁ, তাৰপিছত লগ পাইছোঁ তাৰপিছত তাৰপিছত আপোনালোকক কথা কৈছোঁ। এতিয়া ভিডিঅ'টো চাই থাকক। এতিয়া ক্লিন কৰিব ওলাইছোঁ, ব'লা আপোনালোকক দেখাইছোঁ। মুঠতে 5 যাব, তো দেৰি হৈ গ'ল বহুত। 11 বাজিলে এটা পাওঁগে, কিমান দেৰি হয়, ডেৰটা দুটা হ'ব। তো ইয়াত কিবা এটা খাব ৰখিছোঁ, খাই লওক, ভোক লাগিছে, ঘৰত একো খাই না, অকল চাহটো খাই দুজনত ৰখিছোঁ, এতিয়া খাই লওঁ, তাৰপিছত ডাইৰেক্ট ওলাই দিম আৰু। তো গাইজ এতিয়া ইয়াত ৰখি আছোঁ, তাই এতিয়া যাম ইয়াৰপৰা, চব আছে এইফালে। এখন বাইকৰ নম্বৰ প্লেট নাই, কি আগফালে নাই পিছফালে নাই, যি হয় দেখা যাব ন, পাছত দেখা যাব, তাত গৈ দেখা যাব কি হয়। তো এতিয়া গাইজ এতিয়া পাই গ'লোঁ এইফালে কানুবাৰী আছে 1 কিলোমিটাৰ, লং ডিং 44 কিলোমিটাৰ আছে, চাই লওক। তো এতিয়া গৈ থাকোঁ বলক, আপোনালোকে ইয়াত পাঁচখন বনাই ল'ব লাগিব, গেট পাঁচখন। তো বনাই লওক, তাৰপিছত দেখাই আছোঁ আপোনালোকক, বলক লেটছ গ'। তো গাইজ এতিয়া এইফালে ভিউটো চাই লওক, কি চেক্সি চালিয়া লাগিছে, মানে কি বুলি ক'ম আৰু, এইফালে চাই লওক। তো কি বুলি ক'ম, একদম চালিয়া, একদম কি বুলি ক'ম, একদম মজা লাগিছে, চালিয়া লাগিছে। এইবিলাক চাই লওক ভিউ, একদম চাই থাকিব মন গৈছে এনেকৈ মোৰ, একদম কি বুলি ক'ম। তো আপোনালোকে চাই থাকক ভিডিঅ'টো, আৰু মজা মজা ভিউ পাব। তো এতিয়া ইমান মজা ভিউ পাই গৈছোঁ, আগতো আৰু পাম। তো আপোনালোকে চাই থাকক ভিডিঅ'টো। বোলে গৈ থাকক, বোলক দেখাই আছোঁ আপোনাৰ। এইফালে এটা বস্তু চাব দেই, এইফালে যাওঁতে অলপ কষ্ট হ'ব, উঠাওঁতে আহোঁতে ষ্টাৰ্ট বন্ধ কৰি আহিলেও হ'ব, একদম পাৰ পৰাই যাবগৈ এইফালে। তো ব'লক গৈ থাকোঁ, ইয়াত ফটো কেইখনমান মাৰি লওঁ, আপোনালোকক দেখাম, চাই থওঁ। এতিয়া ইয়াত অলপ বেগ লৈছোঁ, এইফালে ভিউটো চাই লওক।
কি মজা লাগিছে আলটিমেট তো এফলে আছে কিবাটা কইরা আছো বে এফলে স কেন অটো আছে আমি যাব রে কা দেখাম চালিয়াকে চাব এফালে কি চালিয়া কি বলে কম আৰু তো গাইছ কল লৈ লৈ এইবিলাক খাব এইফালে খাম বান্দৰ এইবিলাক খাই ল কলটো Thank you.
पानी आज क्या खा रखी चाली ये एकदम कि कम इन एनवा जेगा आम थका हमें तो यार क्या खा रखी मजा लगे तो यार भूख लगे तो घर सारू खा है यार खा लो क्या तक देखा देखे सर मैं इतना भल लगे जोता जो खुल तो यार नाम हाफ पेन्ट पेन लैन लगे भाई हाफ पेन्ट मोबाइल की तो हेलो गाइस लॉन्गडिंग लॉन्गडिंग पागे ना व्यू पॉइंट पार हो लॉन्गडिंग टाउन टाउन पागे ना लॉन्गडिंग टाउन आगर आसे गाइस इतना फटो सटो मारलो कि चाली आगे मारलो ये तो यार मारलो फटो सटो इतना क्या खा अर्डर करूँ खा लगे तरपा ऊल् तो बोले चाल भिड तो हेरी जी जी खा लगा खा ले मैं तो बस्तु नाखा जी जी खा लगिया खा ले मैं तो बस्तु नाखा तो न तो बोले चाल सेकेंड लक्ष्य नाम लक्ष्य जेन लेट्स गो लीन कटा के आल्टिमेट कि मजा लीन मा कसम लीन क्लिप तो सब क्लिप मैं दुबारे मो देखा दे कैसे दुबारे पड़ब ए बाबा मैं एकदम स्लो के जा लीन तो खतरा सौ दे लीन लैस डायरेक्ट बैक इतना लगे क्लिप तो दी दी मोबाइल बनवा तो पानी सोम क्या मोबाइल तो मोर मोबाइल तो पड़ गलटा लो भय लगिले दुबारे हल तीन बार निबार कर बाबा एकदम स्लो के जाम तो इतना स्टार्ट दी नगले हम स्टार्ट तो बंध कर अफ कर हम एकदम मजा के गई ना तो इतना कि सर फटो सटो मारल क्या खा लो एकदम चाल गई न गुटे गुटे खाम तो गाइस इतना क्या खाने खत्म खाई चाल बोल लो एकदम निजर बस्तु तो खाई ले तो मैं तो खाई खा क सबे खाल चालियागे तो एकदम ला ला लीन सीन नल एकदम भय लगे दुबारे पड़बलिया एकदम ला ला स्लो के तो इतना गई थो बोलो देखा इतना भि पॉइंट रखोगी अलग फटो सटो मारोगी तक कि मजा कि आल्टिमेट लगे बोले कम इतना ये चेक दिस कि बोले कम ए गोटेखि एक कपि मांग कि चालिया लगे बोले सब ये कि बोले कम मैं यार घर बना एकदम थकी जाओ पैसा अलग थका हाले न यार घर बना घर तो कि ललो हम पैसा अलग थका हाले नाम हाई नदी शिकेस हाई मोर प्रो नए प्रो हाल अलग जूम कर तो इतना सर एकदम कि मजा मैं इतना एकदम
চালে আলাইছে পা এবলে আছে সবে ফটো ছটো মাইলছে এবলে এবলে এটা আগত যে আপনা লাগে ইয়াত যদি খায় প্লিজ এনেকে প্যাকেট চাকেট এবো পেলাত হই না যাব কারণ ইমান ধুনিয়া পরিবেশন যদি আপনা লগে যদি এনেকে লেটা কইতে যায় কেন লাগিব এবলে সকছুন খাইছে একে নাতে গুটাই থৈ দক এবলে জতে তাতে পেলাই হেলমেট কিটা কাবা বিগিনিং তো জতে তাতে পেলাই থৈ নিদিব এবো তো একে নাতে গুটাই গনে থৈ দিব তো मोबाइल मैं मोर मोबाइल तो इतना गिर गलो सके हम लगे मोर तो इतना फटो चटो मारल चाले सिनेमेटिक बनाल गई थको अपना चाह तो देखा दुलियाजन तो एक दुलियाजन पाइट एकदम दुलियाजन रेडी के आल्टिमेट तो चालिया चालिया ভিডিও মজা পাই যাও আপোনালোকে কালে আমি গৈছো স্কুল পলা বা এক্সকাশন হেৰু ভিডিও পাবা দামবুক গৈছো তো হেৰু ভিডিও বনাম চালিয়াকে আপোনালোকে চাও এবলে গৈছো বলা তো গাইস এটা আমি ফাইনালি দিলা জানো পাই গলে এটা ফাইনালি পাই গলে ফাইনালি ফাইনালি না পোয়া একদম সোনা দানা দাগে ও বাচ্চা দি একদম দিয়া দিয়া মেলা এখন হৈছে দিলা জানো গন্ধ মেলা হ্যাঁ গন্ধ মেলা গন্ধ মেলা এখন হৈছে ও ইয়ারে সব আইছো এগুলো চাইলো तो फाइनली गाइस घर पाम कि अलग आसे गाँव पालगे माने तो भिडियो इमानखिनि आसिले तो भाले भाले घर पालगे तो भिडियो इमानखिनि आसिले जदि भाल लागे लाइक कमेन्ट शेयर करिबो नतुन हले सब्सक्राइब करिबो बाय गाइस काले गइसु दम्मो तो काले नेक्स्ट ब्लगर लग पाइसो तो बाय गाइस इमानखिनि आसिले तो बाय बाय।